멀리 하얗게 보이는 것이 화이트 펠리칸이라고 합니다. 어마어마하죠. 말하자면 저렇게 하얗게 무리지어 있는 것처럼 이쪽에 플라밍고도 그렇게 많이 있었대요. 지금은 홍학들이 이곳에 많이 있을 때는 아마 이 호수가 분홍빛으로 너무 아름답게 되었을 것 같습니다. 플라밍고 울음소리가 예쁘지는 않네요. 그죠? 이곳에 물고기가 많은가 봐요. 플라밍고들이 다 머리를 물속에 넣고 먹이를 먹느라고 바빠요. 아침 식사 시간이 나서 얼굴을 보여주지 않고 다 머리를 땅에다 물속에다 박고 있습니다. 마라보스톡이라고 합니다. 저 까만 새는 화이트 펠리칸입니다. 일렬로 걸어가는 새들도 있고요. 자, 가까이 가니까 새들이 이렇게 날아서 딴 데로 자리를 옮깁니다. 해치지 않을게. 그만 기다려봐. 굉장히 길어요.